อิทานิ ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ผู้เป็นบรมครูของเทวดาและมนุษย์ทั้งหลายโดยเสียงกล่าว ขอเจริญสุข เจริญธรรม เจริญพร ไปยังบรรดาศรัทธาญาติโยม โยมพ่อโยมแม่ ชาวบ้านหนองไฮก็ดี บ้านอื่นบ้านไกลก็ดี ที่มาร่วมฮอมบุญฟังเทศน์ฟังธรรมในคราวครั้งนี้ ขอเจริญสุข เจริญธรรม เจริญพร มื้อนี้ทางคณะท่านเจ้าภาพ ขอประกาศรายชื่อรายนาม นั่นก็คือนายประสิทธิ์ ชูไทย นางนงคลาน ลูกคม นายสมคิด นางอัญชยา ชูไทย นายธนากร นางพิกุล ชูไทย นายบัณฑิต นางอรไทย ชูไทย นายพงเทพ นางอโนไทย ชูไทย คุณครูพิสมัย คุณครูสงัด นาราช นายวิรชัย ประยงหอม นายบุญโฮม ชูไทย เรืออากาศโทบุญเพ็ง ชูไทย นางสาวชนาการ ชูไทย นายกอบจิต ผ้ามั่นคง พร้อมญาติพี่น้องทุกท่านทุกคน ได้พากันทำบุญฉลองอัฐิ เพื่อเป็นการอุทิศส่วนบุญส่วนกุศลไปหาดวงจิตวิญญาณของคุณแม่ดี ชูไทย หลวงพ่อลุย ชูไทย คุณพ่อดา ลูกคม คุณแม่ศรีดา ลูกคม คุณพ่อสมหมาย ชูไทย คุณแม่ศรีคณะโท คุณแม่หนูทิพย์ ประยงหอม นายชาญชัย ลูกคม และก็นางสาวณัฐธิดา ชูไทย สาธุ พระเดชคุณหลวงพ่อยกอ้อยอคู่ก่อนแสดงธรรม ฮ้อนบ่ใหญ่ ผู้เจ้านั่งอยู่ทางล่างยังฮ้อนส่ำนั่นเนาะ ผู้อยู่ทางเทิงสิฮ้อนส่ำใด ฮ้อนก็อดเอาเด้อแม่เด้อ จักว่างจักคราว เอารสพระธรรมชำระล้างลูบจิตลูบใจเอาไว้ ให้มันเย็น อย่าให้ฮ้อนนำอากาศ อนุโมทนาส่วนบุญส่วนกุศล ขอเป็นเครื่องสดับสติปัญญา แก่ท่านคณาธิบดี เมธีชนทั้งหลาย จงตั้งใจฟังในธรรมะ คารวะในธรรม เป็นอันดีเทอญ มง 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 ตีให้เลยนะ ว่าจะบอกมาจังหวัด อย่าลืมของ เอามากับเอาผ้าปกไว้กิน อย่างคนเห็นของ เอาได้ยินเสียงของสาธุเอาบุญไปละแม่จ้า มาเอาบุญมาแม่ตี มาเอาข้าวปุ้นเนี่ย ได้ละตีข้าวต้มขนมหมก นั่นล่ะอย่าลืมเด้อสัญญาณบุญ ได้ยิน 10 เทื่อแม่ก็ฟ้าวสาธุรับ 10 เทื่อ ผู้ใดสาธุสิดังๆ สิถืกเลขงวดสิมาเด้อ คือสิสาธุเอายามใดบุญน่ะ คือสิสาธุเอายามผัวเจ้าของเมาเหล้าตกบันไดเฮียน สาธุแม่ สมนาสมบุญบ่สาธุแม่ สาธุคนนั้นมึงบ่ บ่ได้กินหลายตัวข้างเอ้ย ผู้ใดผู้ว่า ครับ เป็นผู้สี่จีน เอาอย่างละจิตไปนี้ เออ ผมย่านจำ โอ้ ย่านความหมายไว้เนาะ เออ โอ้ ไข้อยู่ดอก หายใจลงว่าบัดนึง ที่พิสมัยเพชรร้องชอยสายตัวแก่ มาแล้ว เสียงกะงามน้ำกะเพาะเนาะอาจารย์เนาะ เอาใส่ เอาใส่ เออ เพิ่นใส่ใบแหล่ เพิ่นเอาใบเขียว เอาใส่ไป นี่ค่ะลูกเณรเด้อนี่ เอาใส่ให้แน่ บ่แม่นเห็ดละโงกเดียวเลย อาตมาภาพมีนามว่าพระอาจารย์ธนากร ญาณโมลี ในมื้อนี้จะได้สมมุติเจ้าของรับหน้าที่แสดงตำแหน่งให้รับบทเป็นลูกสาวหล่าของยายตุ่น มีนามว่านางสาวหวานใจ อันเว้าง่ายๆ เป็นนางเอกเด้อแม่เด้อ มื้อนี้ เออ ส่วนตัวน้องคือผู้ดีเพิ่นนี่เป็นแม่ ข้อยก็บ่เป็นเลยยาย สิเป็นนางเอก อันนี้ท่านท่องเรื่องชื่อว่าหวานใจชูไทยเด้อแม่เด้อ เออ แต่เป็นลูกหลานแม่ยายดีนี่ล่ะ เออ ในมื้อนี้ อันนี้กัณฐานวโรโอกาส ณ บัดนี้อาตมาภาพผู้ได้รับแล้วซึ่งยาจนกรรมคำสมมติสมันยาฉันทานุมัติ จากพระเดชพระคุณเจ้าธรรมาสน์โนน ซึ่งท่านได้มาโยกโยนโดนตำแหน่งให้อาตมาภาพ รับตำแหน่งแห่งหน้าที่ของยาครูจ้อย บัดนี้หน้าที่นั้นได้ตกมาถึงอาตมาภาพแล้ว เพื่อไม่เป็นการเสียเวลา ก็จะได้หยิบสำเนาเข้าในสำนวนทบทวนบุพประโยคของตนเองสืบต่อไป เป็นคำกลอนแหล่ภาคอีสานก็มี ณ กาละบัดนี้ เพิ่นให้ว่าก่อนหมู่ได้ยาย แฮงฮ้อนแฮงได้ว่าก่อนหมู่เนาะใหญ่ คันแม่นหมอลำกะหางเครื่องเด้อ ข้อยสิเต้นโชว์ก่อนหมู่คือกันล่ะใหญ่ บัดนี้นะ ฟังเสียงฟืดฟืดฝูงควายตูบ หวนหานเสาเฮือน ขอบมันเพี้ยนทางลัก เขาแอบกวนนอสวนกล้วยนะ ไม่เป็นการเสียเวลาก็จะได้หยิบสำเนาเข้าสำนวนสวมบทบาทของยายตุ่นสืบต่อไป เป็นคำกลอนแหล่ภาคอีสาน สารพันยกถา ก็มี ณ กาละบัดนี้แล มง อันเลิกอย่างนี้ก่อน สองสียาแล้ว สีของตัวหลายเลย เป็นลมจนได้ดมยานะ ว่าท่านได้จบ เอามาขั้นเครื่องเรียงได้เจ้าก่อน จะได้ตีดูอยู่เลย อย่าลืม เออ ย่ามลงวักจบก่อน จบวักจบตอน ก็ตีให้ 3 โมงเด้อ พอสุวรรณเด้อ เออ เป็นมือของให้แน่มื้อนี้ ตีโลด ตีของบ่ได้ขึ้นเงินผู้ใหญ่บ้าน คือตีคนดอก เทศละเทื่อมันหมานสิปันจักซาวดอกมัน เอ้ย จักสิได้จำใดดอกยายเอ้ย คันฉันสิมาว่าเขาละคิดยากโลดข่อยนะ แต่ว่าสุขภาพก็บ่อำนวยดอก สู้ไป ตามศรัทธาญาติโยม อิหยังล่ะ ฮ้อหยัง โอ้ ย่านคนเปิดบ่แม็กไว้พร้อม เฮ็ดกินจังใดล่ะบัดนี้ มันสิไปเปิดบ้านพุ้นติ เส้นเสียงก็มีปัญหา เป็นเนื้องอกเนื้อติ่งมา 2 ปีนี่ละ เออ จำเม็ดผักชีกินนี่แหละ อีแม่เฮ็ดให้มันมีปัญหากับเสียง ยามเฮาเทศน์เฮาร้องเฮาลำ นักร้องนักลำมักเป็นหลาย เออ แต่ว่ามันก็บ่แม่นเนื้อร้ายดอก เพิ่นว่าหมอน่ะ แม่ยายเอ๋ย ตบปากเขกเตะปากอ้อม อ่อนเอา บอกกล่าวสอน หมู่บ้านเพิ่นเลี้ยงม่อนประสงค์ตอนแพไหม เจ้าสิไปกวนสงฆ์เปลี่ยนไหมให้เป็นได้ นี่ โอ้ ขึ้นหลังเสือบ่แห้งแล้ว ลงกระต่ายบ่ลงกระต่าย แหนงสู่กูไปตายหน้าไปกูล่าหาบังนุ่นสิบ่ดีจริง เนี่ย พ่อเกิด พ่อแข็งๆ แต่เจ้าบ้านจะบอกว่าแตกมันตื่นเบิดซะ เขาสิว่าผีปอบสูตรมึงเดียว โอ้ย จะมาเดี๋ยวยังนอนฉันนะลูกนี่เนาะ ก็บ่มีผู้ใดสิที่ตนชาติมันจะคนดอกกูสิบอกให้ นักฟังสันเมีย เขาก็ว่าซะแล้ว คู่งัดคู่สมัยมาแถมโรงพยาบาลมึงจะบาดก็จะ มีผู้ใดลุกขึ้นมาแถมโรงพยาบาลมึงบ้า จะมานั่งหัวหลอกอยู่ซื่อๆ จงมาสร้างหลับหูหลับตาสู่พวกมึงไปหลับเวลาอีหยังเจ๊ จักหน่อยเพิ่นก็มาดอก เพิ่นจกเบิ่งอยู่ เออ จกเบิ่งอยู่ก็บ่หยังไปจกขึ้นมานับว่าเงินกูยังจะบาทเนาะ กูบอกว่าก็ยัดเขาคืนเนี่ย เบิ่งมันสิจกให้มึงเนาะ มึงตาใส่กล้องนี่นะ ว่าพาตาบอดทิพย์เนี่ย เออ โศกแบบยิ้มๆ เป็นบ่ จังได๋ โศกแบบยิ้มๆ คือนางงามแหม แต่เบิ่งแม่ กระไดผู้ใดมาให้เราพากันยิ้มซะ เอา ข้างไหนเขายิ้มคือนางงามสาวไทยเนี่ย เดี๋ยวเขาปิด มันจะได้จบไปเนี่ย ผู้ใดมาก็บ่ดีใจ สำเมียเต่ามาเขาไอ้ผู้สิลุกมาเยเต่าก็ได้ เขาก็ดึงขอกอยู่เขาขอกของเขาย้อน แม่เอ้ย จับไว้เนาะตักน้ำ น้ำสาวเนื้อ ซ้ำเศร้า มาถึงเฮียนแล้วจะมามีกินซิมเสร็จเนาะ จะบอกว่าอีนั่นร้อย เขาไปนอนอีกแล้วเด้อ หวานเอ้ย หลับคักๆ หวานใจ จ๋าแม่ เนี่ย มึงไปจ๋าแม่แกมาอยู่ใส่อีกล่ะ ก็หยอกนั่นดีละน้องมือ อย่าบอกเด้อว่าร้อยก็ไปนอนอีก บ่ได้ร้อยมานอนดอก มานั่งเล่นแต่เจ้าสมาแต่วัดซื่อๆดอกแม่ นั่งเล่นนอนเล่นมึงก็สิหลับอีหลีแหละอีนี่ มาเจ้าจังว่าสันว่าเจ้าก็ได้ เออ บ่ได้เนาะ มีความสุขสนุกชั่วนิรันด สวรรค์เวลาตายสบาย อ้าว เจริญพรตอนสุดท้ายสุขสำบาย พ้อกันใหม่เด้อพ่อเด้อ เด้อแม่เด้อ สาธุ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์เสนียดจัญไร จงให้ไกลพวกพ่อแม่ คันพี่น้องศรัทธาเอา สาธุ เทศนาวัสสานีสิ้นสุดแห่งการแสดงพระธรรมเทศนา ก็สมควรแก่กาลเวลา จึงขอยุติลงปลงไว้เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ สาธุ โหตุ สุขิตา โหตุ ญาตโย ขอให้ผลบุญกุศลจงสำเร็จแก่ดวงวิญญาณ คุณแม่ดี พ่อรวยชูไทยโดยเถิด และญาติของข้าพเจ้าผู้ล่วงลับดับขันธ์ ที่กล่าวได้นามมาข้างต้นนั้น ทุกท่านทุกคนโดยเถิด สาธุ เอาไปไว้หั่นเด้อ